హాయ్ ఫ్రెండ్స్, చికెన్ బిర్యానీ సింపుల్గా ఎట్లా చేసుకోవాలో రెసిపీ చూద్దాము. ముందు చికెన్ మంచిగా పసుపు వేసి కడుక్కొని ఉప్పు, కారం, పసుపు, అల్లం వెల్లుల్లి పేస్ట్, హోల్ గరం మసాలా పొడి అంటే మసాలా సరుకులతో అన్నీ మిక్స్ చేసుకుని మంచిగా మిక్సీ పెట్టేయాలి. నెక్స్ట్ కొంచెం ఇది 1.5 kg చికెన్ కాబట్టి ఒక 2-3 బిగ్ టేబుల్ స్పూన్స్ ఆఫ్ కర్డ్ తీసుకుని మంచిగా మ్యారినేట్ చేసుకుని ఒక 40 minutes అట్లా పక్కన రెస్ట్ పెట్టాలి. తర్వాత మిగతా ప్రాసెస్ అంతా నెక్స్ట్ వీడియోలో చూద్దాం. ఓకేనా?